ట్యూబర్క్లోసిస్ అంటే క్షయ అంటాము మనం తెలుగులో. ఈ ట్యూబర్క్లోసిస్ అనే జబ్బు మన దేశంలో చాలా కామన్. ప్రపంచవ్యాప్తంగా ఉన్న దేశాలన్నిట్లో పోలిస్తే మన దేశంలో ఆల్మోస్ట్ 30% కేసులున్నాయి. ఈ ట్యూబర్క్లోసిస్ అనేది ఎలా స్ప్రెడ్ అవుతుంది? ఒక పర్సన్ నుంచి ఇంకో పర్సన్కి దగ్గు ద్వారా అది స్ప్రెడ్ అయ్యే అవకాశం ఉంటుంది. సో ఇది చిన్న పిల్లల నుంచి మొదలు పెడితే పెద్దవారి వరకు ఎవరికన్నా రావచ్చు. ఇది ఊపిరితిత్తుల్లోంచి డైరెక్ట్గా బయటికి వెళ్ళే బ్యాక్టీరియా ఇంకో పర్సన్ గాలి పీల్చినప్పుడు లోపలికి వెళ్తుంది. సో ఆ టీబీ జబ్బు అనేది ముఖ్యంగా ఊపిరితిత్తుల్లో వస్తుంది. అదేవిధంగా వేరే ఆర్గన్స్ అన్నిటికీ కూడా రావచ్చు. మనకి ఏవైతే ఆర్గన్స్ ఉన్నాయో హార్ట్, కిడ్నీ, లివర్, ఎవ్రీవేర్. ఈవెన్ కంటికి కూడా టీబీ రావచ్చు, స్కిన్కి కూడా రావచ్చు. జుట్టు, నెయిల్స్ కాకుండా ఎక్కడన్నా కానీ టీబీ వచ్చే అవకాశం ఉంటుంది. సో ఈ ట్యూబర్క్లోసిస్ అనేది వచ్చినప్పుడు ఉండే లక్షణాలు ఏంటి? ఒకటేంటంటే అసలు ఆకలి అనేది అవ్వదు. సో లాస్ ఆఫ్ ఎపిటైట్ అంటాం. తర్వాత లాస్ ఆఫ్ వెయిట్, ఆకలి అవ్వకపోతే తినం కదా, బరువు కూడా తగ్గుతాం. దాంతోపాటు ఊపిరితిత్తులో టీబీ ఉన్నట్టయితే కనుక దగ్గు ఉంటుంది. దగ్గుతో పాటు కొంతమందికి తెమడ రావచ్చు, కొంతమందికి ఆ తెమడ అనేది రాకపోవచ్చు. ఆ తెమడ వస్తే ఆ తెమడ టెస్ట్లో అది నిర్ధారణ అవుతుంది టీబీయా కాదా అనేది. అది మైక్రోస్కోప్లో చూస్తే తెలుస్తుంది అనమాట. ఈ తెమడ కాకుండా కొంతమందికి రక్తం పడే అవకాశం కూడా ఉంటుంది. దాన్ని హిమాప్టసిస్ అంటాం. అది చాలా డేంజరస్ టైప్ ఆఫ్ టీబీ. ఎందుకంటే రక్తం చాలా ఎక్కువ వచ్చినట్టయితే కనుక మనిషి ప్రాణానికి కూడా ప్రమాదం ఉంది. అదేవిధంగా వీళ్ళకి బాగా కంట్రోల్ లేదు, చాలా లేట్ అయింది అంటే లంగ్ చాలా వరకు టీబీ బ్యాక్టీరియా అనేది తినేస్తూ ఉంటుంది. దానివల్ల మన శ్వాసకోశ చాలా వరకు డ్యామేజ్ అవ్వడం వల్ల ఆయాసం కూడా స్టార్ట్ అవుతుంది. టీబీలో యూజువలీ స్టార్టింగ్ స్టేజ్లో ఆయాసం ఉండదు, కానీ ఒక టీబీ పేషెంట్కి ఆయాసం వస్తుంది అంటే చాలా వరకు వాళ్ళ లంగ్స్ అనేవి డ్యామేజ్ అయి ఉంటాయి. సో ఇదంతా లంగ్ టీబీ గురించి. ఇంకా వేరే టీబీ ఏంటంటే లింఫ్ నోడ్ టీబీ అంటాం. అంటే మన నెక్ దగ్గర, అంటే మన మెడ దగ్గర ఇక్కడ గ్లాండ్స్ పెద్ద పెద్దగా అవుతుంటాయి అన్నమాట. చాలామంది చూస్తుంటాము. ఇది చాలా కామన్ మన కంట్రీలో, ఇండియాలో. ఇది లింఫ్ నోడ్ టీబీ అంటాం, సర్వైకల్ లింఫెడినైటిస్. దీంట్లో కూడా దగ్గు కొంతమందికి ఉండొచ్చు, కానీ చాలా వరకు వచ్చేసి బరువు తగ్గడము, ఆకలి లేకపోవడము ఇవన్నీ ఉంటాయన్నమాట. సాయంత్రం అవుతూనే ఈ పేషెంట్స్, టీబీ పేషెంట్స్ అందరికీ కూడా ఒకలాంటి నీరసం అనిపిస్తుంటుంది, ఆకలి అవ్వదు, తినాలనిపించదు, ఎప్పుడు కూడా కొంచెం పడుకోవాలనిపిస్తుంటుంది. సో ఈ లక్షణాలు మీకు ఉన్నట్టయితే కనుక మన ఎవరో ఒక పల్మనాలజిస్ట్నో, ఫిజిషియన్నో సంప్రదించండి. మీరు ఊర్లో ఉన్నట్టయితే కనుక కనీసం మీ పిహెచ్సి సెంటర్కి వెళ్ళండి. ఓకే, ప్రైమరీ హెల్త్ కేర్ సెంటర్ అంటాం. ఈ ప్రైమరీ హెల్త్ కేర్ సెంటర్లో కూడా ఈ టీబీకి సంబంధించిన టెస్టింగ్ పరికరాలు ఉన్నాయి. ఇప్పుడు ప్రధానమంత్రి కానీ మన స్టేట్ గవర్నమెంట్ కానీ టీబీకి కావాల్సిన అన్నీ కూడా టెస్టింగ్ సంబంధించినవి కానీ ట్రీట్మెంట్ సంబంధించినవి కానీ పక్కాగా ఉండేలాగా, ప్రాబ్లం లేకుండా సప్లై అనేది చేయడం జరుగుతుంది. టెస్టింగ్ కూడా ఫ్రీగా చేస్తారు మన గవర్నమెంట్. ఈ టీబీ బ్యాక్టీరియాకి సంబంధించిన మైక్రోస్కోప్లో చూసే టెస్ట్ కానీ, తెమడ పరీక్ష చేసేది కానీ చాలా లేటెస్ట్ ఎక్విప్మెంట్తో చేస్తున్నారు. అన్ని రకాల ఎఫర్ట్స్ పెడుతున్నారు. టీబీని 2030 కల్లా టీబీని మన దేశంలోంచి నిర్మూలించాలనే ఒక ధ్యేయంతో ముందుకెళ్తున్నారు. కాబట్టి దాని అందరికీ మనం కోఆపరేట్ చేయాలి. యాజ్ డాక్టర్స్ వీఆర్ డూయింగ్ అవర్ బెస్ట్. మీకు ఒకవేళ ఉన్నా, మీకు తెలిసిన వాళ్ళకున్నా దగ్గు, మీరు గమనించాల్సింది ఏంటంటే దగ్గు ఉంటుంది, వారం కంటే ఎక్కువ దగ్గు ఉంది, 10 రోజులు 2 వారాలైనా తగ్గట్లేదు అంటే ఖచ్చితంగా ఎక్స్రే చేయించండి. ఎందుకంటే ఎక్స్రేలో కూడా బయటపడే అవకాశం ఉంటుంది, కనిపిస్తుంది మాకు డాక్టర్స్కి. అలాంటప్పుడు డాక్టర్ చెప్పినట్టుగా ఆ తెమడ పరీక్ష చేయించుకోండి. తెమడ రాకపోతే మేము పల్మనాలజిస్ట్ ఏం చేస్తాం, లంగ్స్లోకి ట్యూబ్ వేస్తాం, సన్నది కెమెరా ఉంటుంది, దాన్ని బ్రాంకోస్కోప్ అంటాం. సో అక్కడికి వెళ్ళే దాంట్లో అది పెయిన్లెస్ ప్రొసీజర్, నొప్పి అనేది ఉండదు. బ్రాంకోస్కోపీ చేసినప్పుడైతే దాంట్లోంచి తెమడ శాంపుల్ తీసుకుని టెస్ట్కి పంపిస్తాం. సో ఓవరాల్గా మనం ఏంటంటే దగ్గుని లైట్ తీసుకోకండి. మీ అంతటా మీరు కాఫ్ సిరప్స్ వాడకండి. ఎందుకంటే మీరు కాఫ్ సిరప్స్ వాడితే అప్పటికప్పుడు కొంతసేపు ఆ దగ్గు తగ్గొచ్చు, ఆ రాత్రి మీరు పడుకోవచ్చు, మళ్ళీ పొద్దున తాగితే మీ వర్క్ మీరు చేసుకోవచ్చు. కానీ బ్యాక్గ్రౌండ్లో మీ జబ్బు పెరిగిపోతుంది. సో దాన్ని అలా లైట్ తీసుకోకుండా ఖచ్చితంగా ఒక పల్మనాలజిస్ట్ని సంప్రదించండి. అసలు అది టీబీనా కాదా, అది ఏ జబ్బు, దాన్ని నిర్ధారించి దాని తగ్గట్టుగా మందులు ఇస్తే కనుక అది ఏ జబ్బు అయినా సరే తగ్గుతుంది. సో టీబీ అనేది చిన్నపిల్లల్లో కూడా రావచ్చు, పెద్దవాళ్ళకి రావచ్చు. ఇమ్యూనిటీ తక్కువ ఉన్న వాళ్ళకి ఇంకా తొందరగా వస్తుంది. ఎవరికైతే షుగర్ ఉందో, డయాబెటీస్ అంటాము, దాంతోపాటు స్మోకింగ్ ఎవరైతే ఎక్కువ చేస్తారో, ఆల్కహాల్ ఎక్కువ ఎవరైతే బాగా తీసుకుంటారో వీళ్ళందరికీ కూడా టీబీ వచ్చే అవకాశం ఎక్కువ, ఈ క్షయ. సో మీరు ఈ వ్యసనాలన్నీ కూడా చేయకుండా మీ హెల్త్ని జాగ్రత్తగా కాపాడుకోండి. బయటికి వెళ్ళినప్పుడు మాస్క్ వేసుకోండి. మీకు దగ్గుంది, మీకు ఇన్ఫెక్షన్ ఉందని మీకు తెలిసినప్పుడు ఇలా మోచేలో దగ్గండి.
ఇలా కానీ ఓపెన్గా కానీ దగ్గకండి, ఎందుకంటే దగ్గులోంచే స్ప్రెడ్ అవుతుంది. టిపికల్గా టీబీ పేషెంట్ మా దగ్గరకు వచ్చే ముందు కనీసం ఒక 100 మందికి అంటించి వస్తారు. కావాలని కాదు, ఆ దగ్గు వచ్చినప్పుడు వచ్చే బ్యాక్టీరియా అనేది అందరికీ స్ప్రెడ్ అవుతుంది. ముఖ్యంగా వాళ్ళ ఇంట్లో వాళ్ళకే అంటుతుంది ఫస్ట్. సో టీబీ ఇన్ఫెక్షన్ వచ్చే అవకాశం ఉంటుంది వాళ్ళకు కూడా, ఎస్పెషల్లీ పిల్లలకి తొందరగా అంటుతుంది. సో ఈ జాగ్రత్తలు పాటించండి. దగ్గు ఉంటే లైట్ తీసుకోకండి. ఇప్పుడున్న సమాజంలో మనం ఇలాంటి తొందరగా ట్రీట్ చేసుకుంటేనే మనం ముందుకు వెళ్ళగలుగుతాం, టీబీని నిర్మూలించగలుగుతాం. సో అందరం కూడా జాయింట్ ఎఫర్ట్ చేసి దీనికి తగ్గట్టుగా దీని మందులు వాడి, ఎందుకంటే గవర్నమెంట్ ఫ్రీగా ఇస్తుంది మందులు, టెస్టింగే కాదు ట్రీట్మెంట్ కూడా ఫ్రీ గవర్నమెంట్ తరపున. సో దీనికి తగ్గట్టుగా అన్నీ వాడినట్టయితే కనుక కోర్స్ అనేది 6 నెలల నుంచి 9 నెలల వరకు ఉంటుంది. కొంచెం మొండి టీబీ ఉంటుంది, దాన్ని ఎండిఆర్ టీబీ అంటాం. ఈ మొండి టీబీకి ట్రీట్మెంట్ ఏంటంటే కనీసం ఒక 9 నెలల నుంచి 18 నెలల వరకు కూడా ఉంటుందన్నమాట. ఇంతకుముందు ఇంజెక్షన్స్ అవి ఉండే, ఇప్పుడు అన్ని టాబ్లెట్స్ అయిపోయాయి. సో వాడడం కూడా ఈజీయే. ఒక్కటే గుర్తుపెట్టుకోండి ఏంటంటే, టీబీ మందులు ఒకవేళ స్టార్ట్ చేస్తే మీ డాక్టర్ ఆపమంటేనే ఆపండి. మన దేశంలో ఇంకా ఎందుకు టీబీ పోలేదంటే, మందులు స్టార్ట్ చేస్తారు, వాళ్ళు ఇష్టం వచ్చినట్టు ఆపేస్తారు. ఎందుకంటే టీబీ మందులు వాడిన నెలకి చాలా బాగా అయిపోతారు పేషెంట్, దగ్గన్ని తగ్గిపోతాయి. అలా అని చెప్పి టీబీ పోయినట్టు కాదు. టీబీ లోపల మొత్తం నిర్మూలించాలంటే కనీసం 9 నెలలు పడుతుంది, 6 నుంచి 9 నెలలు. సో ఇచ్చిన వ్యవధి మొత్తం కూడా కంటిన్యూ చేసి దాన్ని కంప్లీట్ చేయండి, కోర్స్ని ఫినిష్ చేయండి, డాక్టర్ చెప్పినట్టుగా కరెక్ట్గా నడుచుకోండి. ఉట్టి దగ్గు తగ్గిపోయింది కదా అని ఆపేస్తే మామూలు టీబీ కాస్త మొండి టీబీ లాగా మారి అది స్ప్రెడ్ అయ్యి అది చాలా పెద్ద ఇబ్బంది. కొన్ని ఫ్యామిలీస్ సఫర్ అవుతుంటారు, మేము చూస్తుంటాం రోజు. సో దీని తగ్గట్టుగా మీరు టెస్టింగ్ చేసుకుని ట్రీట్మెంట్ తీసుకుంటే భయపడాల్సిన అవసరం లేదు. దగ్గు 2 వారాల కంటే ఎక్కువ ఉందా, కన్సల్ట్ అవ్వండి. ఊర్లలో ఉన్నారా, పిహెచ్సికి వెళ్ళండి. హైదరాబాద్ వరకు రావాల్సిన అవసరం ఉండదు, ఎందుకంటే పిహెచ్సిలో కూడా ఈ టెస్ట్ అవైలబుల్గా ఉంది. మ్యాక్సిమం యూటిలైజ్ చేసుకోండి గవర్నమెంట్ సర్వీసెస్ని. ఈ విషయంలో మాత్రం గవర్నమెంట్ బాగా కృషి చేస్తున్నారు, అభినందించాలి. మనం వాళ్ళని ఇంకా ప్రోత్సహించాలి. అంటే మనం ప్రాబ్లం ఉన్నప్పుడు మనం కూడా ప్రొయాక్టివ్గా వెళ్ళేసి ఇవన్నీ చేయించుకోవాలి. ఇవన్నీ కూడా మీ ఇన్ఫర్మేషన్ కోసం. మీ దగ్గు ఉంటే మేము లైట్ తీసుకోకూడదనే ఉద్దేశంతో చేస్తున్నాం. జాగ్రత్త తీసుకోండి. నమస్తే.